그녀는 그림 그리기뿐만 아니라 페인팅도 즐깁니다. 우리는 미술관뿐만 아니라 박물관도 방문했습니다. 우리는 미술관뿐만 아니라 박물관뿐만 아니라 박물관뿐만 아니라 박물관도 방문했습니다. 그는 과학 뿐만 아니라 수학도 잘합니다. 새로운 정책은 학생들 뿐만 아니라 교사들에게도 영향을 미칩니다. 그들은 파티에서 무료 음료뿐만 아니라 간식도 제공했습니다. 그의 해결책은 전문가가 제시한 것만큼 좋았습니다. 그 레스토랑은 시내에 있는 것만큼 좋습니다. 그 레스토랑은 시내에 있는 것만큼 좋았습니다. 그 레스토랑은 시내에 있는 것만큼 좋았습니다. 그 레스토랑은 시내에 있는 것만큼 좋았습니다. 이곳의 서비스는 5성급 호텔만큼 좋습니다. 그녀의 연기는 주연 배우만큼 훌륭했습니다. 그녀는 그림 그리기뿐만 아니라 페인팅도 즐깁니다. 우리는 미술관뿐만 아니라 박물관도 방문했습니다. 그는 과학뿐만 아니라 수학도 잘합니다. 새로운 정책은 학생들 뿐만 아니라 교사들에게도 영향을 미칩니다. 그들은 파티에서 무료 음료뿐만 아니라 간식도 제공했습니다. 그의 해결책은 전문가가 제시한 것만큼 좋았습니다. 그 레스토랑은 시내에 있는 것만큼 좋습니다. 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 실험 결과는 예상했던 것만큼 좋았습니다. 그 레스토랑은 시내에 있는 것만큼 좋습니다. 그 레스토랑은 시내에 있는 것만큼 좋습니다. 이곳의 서비스는 오성급 호텔만큼 좋습니다. 그녀의 연기는 주연 배우만큼 훌륭했습니다. 그 레스토랑은 시내에 있는 것만큼 좋습니다. 그 레스토랑은 시내에 있는 것만큼 좋습니다. 그러면 이게 다른데 요거지에 있는 것만큼요.